해운대 비치, 해운대 비치. 오늘 사진 많이 찍더만. 멀리 바닷가가 보이네. 그런가? 카트가 알록달록해. 너무 이뻐. 그 후기 보니까 좀 안 구른다고 하긴 하더라. 이뻐요. 이게 더 나가. 카페 해저드 그린 앞에 벙커. 자, 공이 그린에 박혔어. 공이 그린에 박혔어. 세상에 이럴 수가 있어? 오 마이 갓. 오 마이 갓. 중간중간 저런 것들이 귀엽네. 나 빼. 지금 치면 안 될 것 같아. 치나? 쳐도 되나? 우리 공수 가요. 뭐 하든가. 너무 잘 맞았는데? 아, 아포의 왼쪽 해저드 넘어가는 게 175, 따라가는 게 145, 안전빵 140. 남는 거리 100m 내네? 왼쪽? 아, 괜찮아요. 오, 카트 도로 옆에 있어요. 막창 날 뻔했어요. 유틸 치셨는데 완전 위험했다. 굿샷! 잘 쳤어. 여기는 한참 내려갔어. 160. 오, 나이스, 나빛.
야, 잘 맞았다. 야, 이거 정말 이쁘게 걸렸다. 나이스. 아니야. 비가 계속 내릴 비는 아닌 것 같아. 자, 너무 잘 쳤다. 아우, 킥이 글로 떨어지냐. 야, 킥이 글로 떨어지냐. 아깝다. 자, 오션 코스죠. 오션 코스 2번 파3. 왼쪽에서 우측으로. 지금 봐도 약간 그림이 그런 것 같다. 핀발! 핀발, 핀발! 나이스! 와야, 굿샷. 아, 너무 잘 쳤다. 나이스, 나이스, 나이스. 오.
굿샷. 오른쪽 오른쪽. 아까비. 해저드 막창까지 170이라고요? 초이까지 170. 자. 다리 또 지났다. 다리 또 지났어. 저 바닥을 굴렀어. 하늘 지금 이제 떨어졌다. 이제 떨어졌다. 이제 떨어졌어. 근데 해저드는 넘어갔던데 이 앞에? 넘었나 모르겠다. 너 솔직히 이게 힘들어갔지? 어? 어? 뽕샤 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 뽕샤. 아, 버튼 하나 하고 해야 되는데 너무 힘들어.